ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱨᱮ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ ᱢᱤᱫᱴᱟᱝ ᱟᱭᱤᱱ ᱚᱢᱟᱱᱱᱚ ᱵᱟᱵᱚᱫ ᱛᱮ ᱨᱮᱞᱤ ᱠᱚ ᱩᱰᱩᱠ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱨᱮᱞᱤ ᱛᱟᱞᱟᱛᱮ ᱩᱱᱠᱩ ᱵᱤᱥᱥᱚ ᱵᱟᱝᱞᱟ ᱨᱮᱱᱟᱜ ᱞᱳᱜᱳ ᱦᱚᱸᱠᱚ ᱚᱪᱚᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱨᱮᱞᱤ ᱨᱮ ᱧᱮᱞ ᱟᱠᱟᱱᱟ ᱯᱩᱞᱤᱥ ᱥᱟᱶᱛᱮ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱱᱮᱭᱟᱣ ᱛᱟᱯᱟᱢ ᱨᱮᱠᱚ ᱡᱚᱯᱲᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱯᱩᱨᱟᱹ ᱵᱟᱡᱟᱨ ᱴᱚᱴᱷᱟ ᱜᱮ ᱠᱤᱱᱛᱩ ᱦᱩᱞᱩᱥᱛᱷᱩᱞ ᱦᱩᱞᱪᱩᱞ ᱪᱟᱵᱟ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱥᱟᱱᱟᱢ ᱦᱚᱲ ᱦᱟᱱᱛᱮ ᱱᱟᱛᱮ ᱠᱚ ᱫᱟᱹᱲᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ ᱢᱤᱫᱴᱟᱝ ᱨᱮᱞᱤ ᱠᱚ ᱩᱰᱩᱠ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱨᱮᱞᱤ ᱫᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ ᱟᱭᱤᱱ ᱚᱢᱟᱱᱱᱚ ᱨᱮᱞᱤ ᱧᱩᱛᱩᱢ ᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱨᱮᱞᱤ᱾ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱯᱩᱞᱤᱥ ᱥᱟᱶᱛᱮ ᱩᱱᱠᱩ ᱱᱮᱭᱟᱣ ᱛᱟᱯᱟᱢ ᱨᱮᱠᱚ ᱡᱚᱯᱲᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱥᱟᱶᱛᱮ ᱵᱤᱥᱥᱚ ᱵᱟᱝᱞᱟ ᱞᱳᱜᱳ ᱦᱚᱸᱠᱚ ᱚᱪᱚᱜ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ᱾ ᱱᱚᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱨᱮᱱᱟᱜ ᱜᱮ ᱥᱟᱢᱮᱞᱟᱭ ᱥᱟᱺᱦᱤᱡ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱞᱮᱜᱮ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱱᱤᱛᱚᱜ ᱤᱧ ᱥᱟᱞᱟᱜ ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱠᱷᱚᱱ ᱯᱷᱳᱱ ᱠᱚᱞ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱭᱟ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱨᱮᱱ ᱨᱤᱯᱳর্টার আকাশ খান। আকাশ, কি জানা যাচ্ছে, কি হয়েছে ওখানে? হ্যাঁ, দেখো, আমরা যেটা দেখলাম যে বর্ধমান সদরে কার্জন গেট চত্বরে বামফ্রন্টের একটি কর্মসূচি ছিল। চোর ধরো জেল ভরো নামক এই কর্মসূচিতে আইন অমান্য করা হয়। যেটা লক্ষ্য করা গেল যে এই যে আইন অমান্য আন্দোলন বা কর্মসূচি বা চোর ধরো জেল ভরো যে কর্মসূচি বামফ্রন্টের পক্ষ থেকে ছিল, সেই কর্মসূচি শুরু হওয়ার কিছুক্ষণের মধ্যেই কিন্তু কার্যত খণ্ডযুদ্ধের চেহারা নেয় বর্ধমানের কার্জন গেট চত্বর এলাকা। এবং আমরা যেটা দেখতে পেলাম যে সেখানে মিছিল শুরু হওয়ার পরেই যখন মিছিল আটকে দেওয়া হয়, পুলিশের পক্ষ থেকে মিছিল যখন ব্যারিকেড করে আটকে দেওয়া হয়, সেই সময় অভিযোগ যে পুলিশকে লক্ষ্য করে কিন্তু ইট বৃষ্টি শুরু হয়েছিল। এবং এই ঘটনার পরেই কিন্তু রণক্ষেত্রের চেহারা নেয়, এমনটা বলা যেতে পারে। কারণ আমরা দেখতে পাচ্ছি যে সেখানে যে আন্দোলনকারীরা ছিল, তাদেরকে তারা যখন ইট বৃষ্টির অভিযোগ ওঠে বা যখন তারা এই মিছিল করে আসে এবং সেই মিছিল যখন ব্যারিকেড করে আটকে দেওয়া হয়, সেই সময় কিন্তু মারাত্মক এক একটা ভয়ঙ্কর পরিস্থিতি তৈরি হয় এবং আন্দোলনকারীদের পক্ষ থেকে বেশ কয়েকটি পুলিশের গাড়িতে ভাঙচুর চালানো হয়েছে, এমনটাই অভিযোগ। পুলিশ এই আন্দোলনকারীদের ছত্রভঙ্গ করার জন্য কিন্তু কাঁদানে গ্যাসের শেল ফাটায় প্রথমে, তখনই দৌড়াদৌড়ি পরিস্থিতি তৈরি হয় এবং পরবর্তীতে আমরা দেখলাম জল কামান ব্যবহার করা হয় পুলিশের পক্ষ থেকে। সব মিলিয়ে আমরা দেখেছি যে পুলিশের যেমন কয়েকটি গাড়ি ভাঙচুর করা হয়েছে, পাশাপাশি যারা আন্দোলন করছিলেন তারা কিন্তু পুলিশের বাধার মুখে পড়ে তারাও ছত্রভঙ্গ হয়ে যায় এবং পুলিশ যখন টিয়ার গ্যাসের শেল ফাটাতে থাকে, জল কামান ব্যবহার করতে থাকে, আন্দোলনকারীরা ছত্রভঙ্গ হয়ে যায় এবং সব মিলে গোটা পরিস্থিতি চরম একটা উত্তেজনাময় পরিস্থিতি তৈরি হয়েছিল। যদিও পুলিশের পক্ষ থেকে এই মুহূর্তে বেশ কয়েকজনকে আটক করা হয়েছে এবং যারা আন্দোলন করছিলেন তাদের মধ্যে কয়েকজন আহত হয়েছে, এমনটাও কিন্তু আন্দোলনকারীদের অভিযোগ। আমরা দেখেছি বেশ কয়েকজনকে তারা রাস্তার ধারে শুয়ে পড়তে দেখেছি। পাশাপাশি গোটা ঘটনাকে ঘিরে যে বিশৃঙ্খলা পরিস্থিতি তৈরি হয়েছিল, এখন এই মুহূর্তে কার্জন গেট চত্বরে প্রচুর পুলিশ মোতায়েন রয়েছে, মহিলা পুলিশ মোতায়েন রয়েছে এবং বেশ কয়েকজন আন্দোলনকারীদের মধ্যে বেশ কয়েকজন মহিলা সহ যারা আন্দোলন করছিলেন পুরুষ, সবাইকে, বেশ কয়েকজনকে আটক করা হয়েছে। দেখো, পরিস্থিতি ধীরে ধীরে স্বাভাবিক হচ্ছে, পরিস্থিতি নিয়ন্ত্রণে নিয়ে আসছে পুলিশ। তবে সব মিলিয়ে যা দেখা গেল যে কার্যত রণক্ষেত্রের চেহারা নিয়েছিল কার্জন গেট চত্বর। দেখো, কার্জন গেট এলাকা বর্ধমান সদরের একটা প্রাণকেন্দ্র বলা যেতে পারে এবং সেখানে একটা আন্দোলন, সেই আন্দোলনকে ঘিরে এই ধরনের যে পরিস্থিতি তৈরি হয়েছিল, যার ফলে যারা আন্দোলনকারী তারা যেমন ছত্রভঙ্গ করতে পুলিশ যেমন তাদেরকে কাঁদানে গ্যাসের শেল ফাটিয়েছে, পাশাপাশি আমরা দেখলাম সাধারণ মানুষ তারাও কিন্তু হতচকিত হয়ে পড়েন এবং এদিক ওদিক দৌড়াদৌড়ি শুরু করে দেন। সব মিলিয়ে পরিস্থিতি যথেষ্ট উদ্বেগজনক তৈরি হয়েছিল। তবে এই মুহূর্তে প্রচুর পুলিশ মোতায়েন করা হয়েছে এই কার্জন গেট চত্বর এলাকায় এবং ধীরে ধীরে পরিস্থিতি স্বাভাবিক করার চেষ্টা করছে পুলিশ। ᱫᱷᱚᱱᱱᱚᱵᱟᱫ ᱟᱠᱟᱥ᱾ ᱟᱵᱚ ᱧᱮᱞ ᱠᱮᱜᱼᱟ ᱵᱚᱱ ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱪᱚᱛᱛᱚᱨ ᱠᱷᱩᱞᱟᱹ ᱪᱟᱢᱠᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱠᱤᱪᱷᱤ ᱜᱷᱟᱹᱲᱤᱡ ᱢᱟᱲᱟᱝ ᱜᱮ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱵᱟᱢᱯᱷᱨᱚᱱᱴ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ ᱚᱸᱰᱮ ᱢᱤᱫᱴᱟᱝ ᱨᱮᱞᱤ ᱠᱚ ᱩᱰᱩᱠ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱨᱮᱞᱤ ᱫᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ ᱪᱳᱨ ᱫᱷᱚᱨᱚ ᱡᱮᱞᱮ ᱵᱷᱚᱨᱚ ᱱᱚᱣᱟ ᱨᱮᱞᱤ ᱟᱨ ᱟᱭᱤᱱ ᱚᱢᱟᱱᱱᱚ ᱨᱮᱞᱤ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱨᱮᱞᱤ ᱟᱴᱚᱠ ᱨᱮᱱᱟᱜ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ ᱯᱩᱞᱤᱥ, ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱜᱮ ᱯᱩᱞᱤᱥ ᱥᱟᱶᱛᱮ ᱱᱮᱭᱟᱣ ᱛᱟᱯᱟᱢ ᱨᱮᱠᱚ ᱡᱚᱯᱲᱟᱣ ᱟᱠᱟᱱᱟ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ᱾ ᱟᱨ ᱩᱛᱛᱮᱡᱤᱛᱚ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ ᱨᱟᱹᱜᱤ ᱠᱟᱛᱮ ᱯᱩᱞᱤᱥ ᱪᱮᱛᱟᱱ ᱨᱮ ᱤᱴᱟᱹ ᱠᱚ ᱪᱟᱯᱟᱫ ᱟᱠᱟᱫᱟ, ᱥᱟᱶᱛᱮ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱱᱮᱭᱟᱣ ᱛᱟᱯᱟᱢ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ ᱟᱨ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱦᱩᱞᱪᱩᱞ ᱪᱟᱵᱟ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱥᱟᱫᱷᱟᱨᱚᱱ ᱦᱚᱲ ᱠᱚᱦᱚᱸ ᱵᱚᱛᱚᱨ ᱛᱮ ᱦᱟᱱᱛᱮ ᱱᱟᱛᱮ ᱠᱚ ᱫᱟᱹᱲ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱯᱩᱞᱤᱥ ᱜᱷᱚᱴᱚᱱ ᱴᱷᱟᱶ ᱠᱷᱚᱱ ᱩᱱ ᱚᱠᱛᱮ ᱨᱮᱠᱚ ᱧᱤᱨ ᱞᱮᱱ ᱨᱮᱦᱚᱸ ᱯᱚᱨᱮ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱯᱩᱞᱤᱥ ᱵᱟᱦᱤᱱᱤ ᱠᱟᱨᱡᱚᱱ ᱜᱮᱴ ᱪᱚᱛᱛᱚᱨ ᱨᱮᱠᱚ ᱦᱮᱡ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ ᱟᱨ ᱚᱸᱰᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱯᱚᱨᱤᱥᱛᱷᱤᱛᱤ ᱦᱟᱞᱚᱛ ᱥᱩᱫᱷᱟᱹᱨ ᱨᱮᱱᱟᱜ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱟᱠᱟᱫᱟ᱾ ᱥᱟᱶᱛᱮ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱤᱪᱷᱤ ᱜᱟᱱ ᱠᱚᱨᱢᱤ ᱟᱴᱚᱠ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱠᱚ, ᱠᱤᱪᱷᱤ ᱦᱚᱲ ᱥᱟᱶᱛᱮ ᱠᱤᱪᱷᱩ ᱛᱤᱨᱞᱟᱹ ᱦᱚᱸᱠᱚ ᱟᱴᱚᱠ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱢᱤᱪᱷᱤᱞ ᱨᱮᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱚ ᱠᱟᱹᱢᱤ ᱟᱠᱟᱫᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱠᱤᱪᱷᱤ ᱦᱚᱲ ᱠᱚ ᱟᱴᱚᱠ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱟᱨ ᱵᱟᱹᱲᱛᱤ ᱦᱚᱲ ᱟᱴᱚᱠ ᱞᱟᱹᱜᱤᱫ ᱱᱤᱛᱚᱜ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱮᱫᱟ ᱠᱚ᱾ ᱟᱨ ᱥᱟᱶᱛᱮ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ ᱛᱮᱦᱮᱧ ᱠᱟᱨᱡᱚᱱ ᱜᱮᱴ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱵᱤᱥᱥᱚ ᱵᱟᱝᱞᱟ ᱡᱟᱦᱟᱸ ᱞᱳᱜᱳ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱦᱚᱸ ᱫᱟᱞ ᱨᱟᱹᱯᱩᱫ ᱨᱮᱱᱟᱜ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱡᱚᱛᱚ ᱢᱮᱥᱟ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱦᱩᱞᱟᱹ ᱪᱟᱢᱠᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ ᱠᱟᱨᱡᱚᱱ ᱜᱮᱴ ᱪᱚᱛᱛᱚᱨ᱾ ᱟᱨ ᱱᱤᱭᱟᱹ ᱚᱠᱛᱮ ᱨᱮ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱯᱩᱞᱤᱥ ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱴᱷᱟᱶ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱦᱟᱞᱚᱛ ᱥᱩᱫᱷᱟᱹᱨ ᱨᱮᱱᱟᱜ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱮᱫᱟ ᱯᱩᱞᱤᱥ, ᱛᱤᱨᱞᱟᱹ ᱯᱩᱞᱤᱥ ᱦᱚᱸ ᱚᱸᱰᱮ ᱱᱤᱛᱚᱜ ᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱠᱤᱪᱷᱤ ᱜᱟᱱ ᱥᱤᱯᱤᱟᱭᱮᱢ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱟᱴᱚᱠ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱠᱚ ᱯᱩᱞᱤᱥ᱾